ފެންނަ ހުރިހާ ކުލަތަކުން ނަލަ މަންޒަރެއް މީ ހަމަ ބަލާ. ދެން ހިނގާ ހުރިހާ ކުދިން ވެސް ކުލަތަކުގެ ނަން ބުނެލަމާ. އައްސަލާމު ޢަލައިކުމް. ދަންތޫނި ކޮންސެޓް އިޝްރާޤް 2022އަށް މަރުޙަބާ. މިއަހަރުވެސް ވަރަށް ހިތްގައިމު އައިޓަމްތަކެއް ފެނިގެންދާނެ، އިންޝާﷲ. މަސްވެރިން މަހުން ލެފީމާ، މަސް ބާގެޔާ ގެނަމާ. ވާވް ޔާޝާ، ހާދަ ރީތިކޮށް ތި ކިޔާލީ. މަސްވެރިކަމުގެ ވާހަކަ އައުމަކީ ހާދަ ޖޯޝެއް ގެނުވާ ކަމެކޭ. އާ، އެހެންވީމަ މިފަހަރު ހިނގާ ބަލާލަން ޔޫކޭޖީ ޖީގެ ކުދިންގެ މަސްވެރިކަން. މޫސާ، މޫސާ، އަވަސް ކުރޭ. ފަތިސް ނަމާދުކޮށްގެން މަހެއް ބޭނޭތޯ ދާން. އަހައްމަދާ، މިއަދު މަހެއް ގަންނާނެބާ؟ މި ބުޅީގަ މަހެއް ނުގަންނަތާ މިވަނީ މަސްދުވަސް މިހާރު. ހިނގާ މިއަދު ބަލަމާ ދެން. އަހަ، މިއޮއްގަތީ މަހެއްކަންނޭނގެ. ގަނެއްޖެ، ގަނެއްޖެ. އަނެއްކާ މިއަދުވެސް އެހެން ދުވަސްތައްހެން ނެޕީއެއްދޯ؟ އަނެއްކާ ވާންކޮށްލާފި. އަލްޙަމްދުލިއްލާހް، އެކަތި ބޭނިއްޖެ. ދެން ނެތެއްނު މިއަދު އިތުރަށް މަޑުކުރުމުގެ ބޭނުމެއް. މިހާރު އެހެރަގެން އިރުއޮއްސެނީ. ހިނގާ ދާން. ދެން މޫސަ ތި މަސް ގެންދޭ. މަންމާ، މަންމާ. މަހެކޭ ބުނާވަރު މަހެއް މިއޮތީ. ނިކަން ކައްކާލަބަލަ. ވަރަށް ބަނޑުހައިވެފަ މިތިބީ. މާތް ކަލާކޯ، މީ ކޮންކަހަލަ މަހެއް؟ ކިހިނެއް ވީ މަންމާ؟ މޫސަ ނިކަން ބަލާބަލަ. މި މަހުގެ ބަނޑުތެރޭ މިއޮތީ މާސްކެއް. ގައިމު އެއްމަސް ދުވަސް ފަހުން ވިއްޔާ މޫސަޔަށް މަހެއް ތިޔަ ބޭނުނީ. އެކަމަކު ބޭނުނު މަހުގަވެސް މިއޮތީ މާސްކެއް ވިއްޔާ. ހުރެބަލަ. ހިނގާ ދާން އަހައްމަދާ. މިހާރު ދެން ކަތީބާ ބައްދަލުކޮށް މި ވާހަކަ ދައްކަންވީ ވަގުތު އައިއްސި. އަހަ، ދެކުދިން ކޮންވަޑާމެއް؟ ކަތީބް، ދަންނަވަންތޯ؟ މިފަހަކަށް އައިސް ރަށުގެ މަސްވެރިކަން ވަރަށް ދަށަށް ގޮއްސި ނޫންތޯ؟ ބޭނެނީ ނެޕީއާ ކުނިބުނި. މިއަދުވެސް މޫސަޔަށް ބޭނުނު މަހުގެ ބަނޑުތެރޭ އޮތީ މާސްކެއް. އާ، ކަތީބު މިކަމަށް ހައްލެއް ގެންނަން ފިޔަވަޅެއް އަޅަންވީ ނޫންތޯ؟ އެހެންނޫނީ ރަށުގެ މަސްވެރިކަން ދާނީ ހަމަ ދަށަށް. މިހާރުވެސް ކަނޑުގެ ދިރުމެއް ނުލިބޭތާ ކިހާ ދުވަހެއް ވެއްޖެތޯ؟ ލައިގެން ކާނެ އެއްޗެއް ނުލިބި ބަނޑަށްޖެހޭތަން ފެންނާނީ. ތިބުނީ ހަމަ ވަރަށް ރަނގަޅު ވާހަކައެއް. އެހެންވީމާ ތިކަމާ ރައްޔިތުންގެ ބައްދަލުވުމެއް ކުރިއަށް ގެންދަން އެބަ ޖެހޭ. ޝުކުރިއްޔާ ކަތީބް. ދެން ގޮސްލަނީއޭ. ރަށުގެ ކުދިބޮޑު އެންމެހާ ވެރިން މި އެއްކުރެވުނީ ވަރަށް ބޮޑު ވާހަކައެއް ދައްކާލަން. އަހަރެމެންގެ އާދަތައް މިހާރު ހުރި ގޮތުން ރަށަށް ނޭދެވޭ އަސަރުތަކެއް އެބަ ކުރޭ. ރަށުގަ ކުނިއަޅަން ވަކި ހިސާބެއް ކަނޑައެޅިފަ ވާއިރުވެސް، މޫދަށް ކުނިއަޅަމުން ދިއުމަކީ ރަށުގެ ކައިރިފަށުގަ އުޅޭ ދިރޭތަކެއްޗާ މުރަކަތަކަށް ނުހަނު ބޮޑެތި ގެއްލުންތަކެއް ލިބިގެން ދާނެ ކަމެއް. އޭގެ އަސަރުތައް މިހާރުވެސް ފެންނަމުން އެބަ ދޭ. މިއަދުވެސް ބޭނުނު މަހުގެ ބަނޑުގަ އޮތީ މާސްކެއް. ވުމާއެކު، ރަށުގެ ރައްޔިތުން ފަރާތުން ކަތީބު އެދެނީ ރަށުގެ އަތިރިމައްޗަށް ފަޅުތެރެ ސާފުކޮށް ބޭއްވުމަށް އެއްބާރުލުން ދިނުމަށް. ކުނި އަޅަންވާނީ ކުނި އަޅަން ހާއްސަ ކުރެވިފައިވާ ތަންތަނަށް. އުކާލެވޭ ކުނިބުނިތައް، ޕްލާސްޓިކާއި ފުޅިދަޅުތައް، ގަލާއި ވެލި ނެގުމުން ވެސް ހަލާކުވާނެޔޭ ފަރުތައް. އުކާލެވޭ ކުނިބުނިތައް، ޕްލާސްޓިކާއި ފުޅިދަޅުތައް، ގަލާއި ވެލި ނެގުމުން ވެސް ހަލާކުވާނެޔޭ ފަރުތައް. ނެތި ދިރުން ގޮސް ހާދަ ގެއްލުން، ފަރުމަތީން ގާތައް ފުރޮޅާ ހެދުމުން ވާނެ. ދަމާ ހިނގާ، ދަމާ ހިނގާށޭ އެކުގާ ބަލާލަން. ވިލާއި ކަނޑު ނޫ ޒީނަތްވެފާ. ކޮންދުވަހެއް މަހެއް ނުލިބޭތާ ދޯ ޚަދީޖާ؟ ލައިގެން ކާނެ އެއްޗެއް ވެސް ނުލިބޭތާ ކިހާ ދުވަހެއް ވެއްޖެ ނޫންތަ އަޅެ ޚަދީޖާ؟ އާ، މިއަދު ދެން މި އުއްމީދު ކުރަނީ ފުދޭވަރަކަށް ލިބޭނެ ކަމަށް. ފަޅުތެރެ ސާފުކޮށްލެވުނީމަ ރަނގަޅުވާނެ ކަމަށް. ހިނގާ އަތިރިމައްޗަށް ނުކުމެލަން، އެވެރިން މަސް ގަންނަތަން ބަލާލަން. އަހަރެމެން މި އައީ މަސްތައް އަޅަން އެއްޗިހި ވެސް ހިފައިގެން. އިންޝާﷲ، ތެލިތައް ފުރާލެވޭނެ މިއަދު. މިއޮއް އަންނަނީ މަސްދޯނިތައް. އެ ވަރަށް މަސް ބާނައިގެން ކަންނޭނގެ އަންނަނީ. ވަރަށް ވިދުން އެބަހުރި އެވެރިންގެ މޫނުތަކުގަ. އުފަލުން ހެވިފަ އެތިބީ. ކޮބާ ކޮބާ؟ ހުރިހާ ރައްޔިތުން އަވަހަށް އާދޭ. މިހުރީ ހަމަ ތާޒާ މަސް. ރާގުނޑި، މުށިމަސް، ކަންނެލި، ނުވިތާކަށް ފަރުމަސް ވެސް. އަޙްމަދާ، މީ މީގެ އެތައް ދުވަހެއް ކުރިން އަސްލު އަޅަންޖެހޭ ފިޔަވަޅެކޭ ދޯ؟ މިއަދު ކިހާ މަހެއް މި ބޭނުނީ؟ ހާދަހާ އުފާވެރި މަންޒަރެކޭ މީ. އަލްޙަމްދުލިއްލާހް. އާ، އަސްލުވެސް. އަހަރުމެން ވަރަށް އާދައިގެ ކަމެކޭ ހިތާ ކޮށްލާ ކުޑަކުޑަ ކަމަކުން ވެސް ފަހުން ނުކުންނަ ނަތީޖާ ހާދަ ހިއްޗޭ ދޯ؟ ދެން ހަމަ އެއްގޮތަކަށް ވެސް މޫދަށާ ގޮނޑުދޮށަށް ކުނި ނާޅަންވީ. އެހެންވީމާ، މީގެ ފަހުން އަޅުގަނޑުމެން މޫދާ ގޮނޑުދޮށަށް ކުނި ނާޅާނަން.